កម្មវិធីឲ្យបាទប៉ោភិរិទ្ធអតីតយិនឌីណានេះបានឡើងមកស្រាវជ្រាវនៅលើសង្វៀនអាស៊ីអាគ្នេយ៍បន្ទាប់ពីបែកគ្នាមួយរយៈបាទយិនឌីណាឥឡូវបញ្ហាបច្ចុប្បន្នឈ្មោះគេប៉ោភិរិទ្ធបាទឥឡូវនេះចាំមើលតើតើមានអ្វីដែលថ្មីមកចែកជូនដល់ទស្សនិកជនដែលជាអ្នកគ្រប់គ្រងរបស់ខ្លួនបន្ទាប់ពីបាទធ្វើឲ្យទស្សនិកជនមានការអន់សុពលចិត្តមួយរយៈកន្លងទៅនោះបាទឥឡូវនេះយើងរងចាំមើលការប្រកួតទាំងអស់គ្នា បាទសូមផ្ញើរូបភាពនៃការប្រកួតនេះទៅដល់ប្រិមត្តទូរទស្សន៍ជនជាពិសេសគ្រប់ជូនដល់អ្នកម្រាយជាទីគ្រប់និងជាទីស្រឡាញ់ដល់ខ្ពងខ្ពស់បំផុតជូនទស្សនាកំសាន្តនេះថ្ងៃសម្រាប់ចុងសប្តាហ៍ជូនពរសូមអ្នកម្រាយមានសុខភាពល្អសុបាយរីករាយក្នុងថ្ងៃសម្រាប់ជួបជុំក្រុមគ្រួសារបាទជូនដល់អ្នកមីងម៉ាប់ហើយក៏ដូចជាជូនដល់បងបងបងធីបាទបងជាហើយនិងបងបងទាំងអស់បងឡុង បាទឥឡូវទស្សនាការប្រកួតយើងចាំមើលថាតើថ្ងៃនេះប៉ោភិរិទ្ធហៅយេនឌីណាឥឡូវយេនឌីណានេះតើគាត់មានអ្វីថ្មីជួបជាមួយនឹង Phetnginthorng លោស្លាម សាច់សល្អកែងយិនឌីណាបច្ចុប្បន្នប៉ោភិរិទ្ធលាប់តាអង្រុនសង្វៀនធ្វើឲ្យមហាទស្សនិកជនអាស៊ីអាគ្នេយ៍ក៏ដូចជាស្ថានីយ៍ផ្សេងៗមានការសប្បាយរីករាយក្នុងការប្រកួតជាមួយនឹងបច្ចេកទេសដ៏ល្អឥតខ្ចោះហើយមួយរយៈចុងក្រោយយើងក៏មិនបានដឹងថាតើយិនឌីណាប៉ោភិរិទ្ធបច្ចុប្បន្ននេះមានបញ្ហាអ្វីក៏យើងនៅតែមិនបានដឹង ហើយក្នុងនាមខ្ញុំដែលជាអ្នកអធិប្បាយសូមអធិប្បាយទៅតាមអ្វីដែលឃើញពិតឃើញត្រង់និយាយពិតនិយាយត្រង់វាយយ៉ាងម៉េចសូមនិយាយបែបនោះសូមមិនលើកជើងហួសពីសមត្ថភាពមិនបង្អាប់ដែលជាការបំផាក់ស្មារតីទេបាទបញ្ចេញមតិក្នុងន័យស្ថាបនាខ្ញុំនិយាយនៅតែនិយាយដដែលហើយអាអ្នកកាន់ឡានខ្ញុំហ្នឹងកាន់ហើយរត់ឲ្យរួចទៅប្រយ័ត្នថ្ងៃណាខ្ញុំរើឃើញញ៉ាំឲ្យសងឡានខ្ញុំមកព្រុសថ្មីផងខ្ញុំហឺអេបាទបន្តទស
បាទភេទងិនថងនិងយ៉េនឌីណាថ្ងៃនេះជួបគ្នាដោះស្រាយបញ្ហាប្រភេទទម្ងន់60គីឡូលោកតែណែណាណាក៏ស្គាល់ដែរយ៉េនឌីណាបរិសុទ្ធសាច់សលោកឯងតាត់ឆ្វេងមួយជើងយ៉េនឌីណាថយផុតជុំគុំភេទងិនថងស្រាលស្រាលជ្រែងក្រាញ់ជុំគុំចាក់ចូលសុំមួយជុំលោដូចគ្នាអញ្ញាក្តារពោះញែកបបាយចេញបន្តការប្រកួតយ៉ាបន្តិចយ៉ាឆ្វេងបាទត្រឡប់មកលោកនេះយើងនេះដែរហើយបើជាមានសាច់ឈាមស្រស់ថ្លាហើយបាទរាងកាយបាទបានន័យថាកាយសម្បត្តិមើលទៅឥឡូវនេះអាញាក្រាននៅតែធ្វើការប្រមានដោយសារការវាយនឹងខ្ញុំបានជម្រាបចឹងគូនេះមិនមែនវាយអញ្ចឹងបាទគូគីឡូយើងនេះដែរមិនមែនគីឡូឡើងមួយឡូទេគឺឈាមទម្លាប់គឺវាយបាទជង្គង់ម្នាក់មួយជង្គង់អញ្ចឹងតែមានអ្វីប្រែប្រួលអាញាក្រានលោកឃើញលោកចាត់ចែងជាពិសេសទស្សនិកជនដែលជាអ្នកស្នេហាវិស័យកីឡាប្រដាល់គុណខ្មែរអូមួយជើងក្តារឡើងទ្រូងល្អមែនទែនទឹកទីមួយបោផលិតអតីតយ៉េនឌីណាបាទមិនថាយ៉េនឌីណាចាញ់ឬក៏ឈ្នះទេពីហាងអរ៉ៃកាហ្វេនឹងឧបត្ថម្ភដល់យ៉េនឌីណានៅទឹកប្រាក់ចំនួន 100,000 រៀលជាការលើកទឹកចិត្តមិនគិតថាឈ្នះឬក៏ចាញ់នេះជាការលើកទឹកចិត្តចូលរួមចំណែកទៅដល់វិស័យកីឡាប្រដាល់គុណខ្មែរបាទវាតិចតួចក៏ប៉ុន្មានប៉ុន្តែវាជាទឹកចិត្តដែលកើតចេញពីយើងខ្ញុំដែលជាអ្នកកសាងវាឡើងហើយឆ្វេងមួយជើងទៅលើទឹកញិនថងទឹកស្រាមជើងណែខ្ញុំថាហើយមិនមែនបាត់ខ្លួនមួយរយៈនេះមិនប្រឹងហាត់ទេបើតាមព័ត៌មានអមាញ់មាញ់ដែលផ្ដល់មកគឺថាយ៉េនឌីណាបានកំពុងតែប្រឹងប្រែងអីយ៉ូនេះណែយ៉ាទឹកស្រាមមួយជើងទៅលើទឹកញិនថងបាទអតីតជាអ្នកខ្លាំងរូបដែលទាញបានការចាប់អារម្មណ៍យ៉ាងសន្ធឹកសន្ធាប់ឥឡូវនេះយ៉េនឌីណានឹងស្ដារនៅកិត្តិយសសាជាថ្មីហើយជឿជាក់ថាយ៉េនឌីណានឹងធ្វើបានល្អមកចូលទឹកស្រាមជើងអូហូយទៀតជុំខាត់ឆ្វេងចាប់បាទប្រាជ្ញាទៅហើយបាទភេទងិនថងគេជាកីឡាករជើងខ្លាំងរូបកន្លងមកធ្វើប្រកួតនៅលើសង្វៀនអាស៊ីអាគ្នេយ៍ជាច្រើនដងមានឈ្នះមានចាញ់ឥឡូវនេះជួបជាមួយនឹងយ៉េនឌីណាបច្ចុប្បន្នប៉ាវភេរិត
บารมลักคลาคลายบองโอนคลาคอนมันตอนจับอารมณ์กากิโดชูเตอร์อายหนึ่งเล็กตาโอเฮโร่ไม่กันชูเขาว้าวรุนแก่ชมกับจานบุญเชื่อมันไม่ยิ่งเย็นนี่นะเลือกต่อไปเดินบุญเชื่อมาไว้กับลำไก่ปกมวยกับตาขมาขมันไก่เนี่ยนั่นกับตุ้งพี่มาตื่นที่ไรจงโกงจงโกงซองไล่จงโกงเมียนด้วยเขี้ยจงโกงมาจงโกงเตอจะเพลย์เรียงเรียงพลุนบรรทออกาประกวดแน่เรียงก็ล้อสักกระสอบชั่วโมงความรู้ตั้งนับได้ใช้จับเงียบเตื้อเฮ้ยรับพายท่าแน่ถ้ามันไวแล้วยังนี่แน่มาไวเมียไหนล้อสังไงนี่หมดมาเนี่ยแน่มันสกอร์ยังนี่แน่คนตาดัดเปล่าไปรัดปัจจุบันเปล่าไปรัดโอ้ไม่ชงนัดเพียวโอ้รุนเตี้ยเชิงยังนี่แน่มันเศร้าเศร้ามันแบนตัวสร้างมาเชิงแค่ช่วยแทนเดียนแน่ตุ่มเงินเชิงก็ทนกันนับไปก็หลอกไก่ก็ใช่ปะรอห้าก็รอห้าเดียนแน่โจลจับรุ่นแก่เชิงเพ่นเงินทองนี่ก็มันตราได้จงกงก็รอด้วยเคลียร์จงกงจงกงเงินทองจงกงดีแน่จงกงเงินทองจงกงดีแน่จงกงเงินทองจงกงดีแน่แน่โอ้อาเชียร์ไส้เปล่าเพลิดอันครัววันละชอบหมดบ้าเปล่าเพลิดแย่แย่ต้องสร้างมาเชิงตะลือเพชรเงินทองต้องช่วยมาเชิงต้องช่วยซองนี่กันนับได้เพชรเงินทองจงกงป่าวเปรตอดัดเย็นดีนาบังโป้กระทอมยักษ์ลากรในเปรฮาริเชียจากกัมพูชีบาตักติปีตระบาลมันจอบร่องจามตัวสนาตักติใบเจ็บันป่าวเปรตไทยเย็นดีนาบาบังโป้กระทอมกลากรกัมพูชีบังโป้เขียวเพชรเงินทองกลากรเปรฮาริเชียจากไทยจับจึงตักช่วยกันนับได้ช่วยสลามบอดกงสลามกาจังไก่มวยป่าวไปเลยจงกงจงกงเดียดจงกงวิ่งจงกงเพชรเงินทองจงกงเงินทองตาลมันตอบตัวสนาการประกวดตัดตีใบต้องสร้างมาเชิงกัดจานโอ้โหกัดเชื้อร้อนนะเลือกหนักคือชะมัดชะมัดพันเงินทองเชกลาก็ได้เมียนจัดทุ่มมันอย่างเยอะเต้บะจับเชื้อไงคายช่วยมาไรตะลือเปล่าไปรับพายเย็นดีนะจัดทุ่มนะบะเพชรเงินทองนี่แน่กัดสร้างมาเชิงแทะสร้างมาเชิงหายเมียนโจมันจ่อต้องกัดแทะกัดต้องช่วยโจจับจงกงยกกัดโอ้ยจงกงกัดไปนี่คือเชื่อจงกงรอเหมือนเต้นปัจจัยกันได้จงกงกัดนี่ได้โคบะโจมันประหยัดคืออาจจะลับบะมันใจกันเด้ป่าวไปรับน้ำมันไม่ได้รอนะต้องช่วยจับเชื้อมันต้องกัดตลาดมาเชิงจงกงสร้างจงกงสร้างซองจงกงช่วยจงกงสร้างซองจงกงจงกงซองอันนี้ก็ได้รุ่นอัปปมไปโอ้ช่วยมาเชิงตะลึงดีนะกันนั่นได้ช่วยสร้างต้นสร้างมาเชิงเด็ดแทนโอ้ช่วยไงเด็ดจงกงมาเด็ดมันจะรอเมนเทนรอเมนเทนว้าวมันจะสาวมันมันปัจจัยหาฉบับเมอร์สเตอร์มันต้นอันนี้การแต่ของปุ้ยในประโยชน์แมนแมนเหมือนแมนมองแอลแอลลุ่มๆอย่าตะลุยได้บ่หมดเอาไว้จังมาแค่เนี่ยไว้ไว้ตันจังตังไปบนเมาโอ้นี่แน่ปราบหายแท้ปัจจัยกระเต้นลึกจงกงกัดแบบนี้มันแมนจะเรื่องเลยๆลุ่มๆได้บ่หมดเนี่ยปัจจัยจ้าแมนเต้นมาเลยจังมือสโลโมชันรูปเพียบยืดเลื่อนไปขย่มในอธิบายมือมันตอนเดบอลแอดเชียร์ใส่ปัจจัยกระเทนี้ได้ขย่มในเย่มันตอนจอบพอดปีมอดพองโอ้ไก่พึ่งโอ้ไก่บอดไปขนมโอ้นี่แน่ก็ปรับหายแต่ใส่โซ่ล้อไก่หน่วยบ้าวิ่งจังแตงไปอยู่เมาแม่นมันนึกอัดเชยไวนะมันนึกไวลังติดตีดึกทำไมมาอู้อปอซาโตเยนินาและสับประรดจนยังช่วยการไกลนี่มาพี่ดาราบันเทิงดีทางเชิญจังมาตกมาไปที่ก็ให้เปียร์ไรน์กาแฟก็อปทอมบันเทิงบับเมินเรียวบันเทิงดีตลอดเยนินาบ้านจังเชิญตาไรน์กาแฟบ้านแล้วมือรูปเพชรยืดไก่ไปขนมโบมวยไก่นี่คือปั้นปัจจัยกระเตะล้อเมนเทนอันเมียนลมลมปลัมปะเกือได้บางพอนเมนสปินเรเจอันนี้ก็ทำปัจจัยกระเตะไปง่ายไว้ขนมคุ้มป้าล้อแมนเต้นมาโจลขนมคุ้มบกมวยไก่คือแมนไปแต่มาน้องป้าจังก็เพลย์เย็นนะสายแต่เพลย์ชีลีปีทำไมตัวเปล่าประทับไปอะไรกาแฟมาเจอรัฐพอลเปล่าพิรัตอดัตเย็นดีนะบานพดูลเพชรเงินทองไอ้เพชรเงินทองสำหรับดอยไปใจกันเตะไก่บัดขนมคุ้มเนื้อขนมตัดตีใบ